हेलो फ्रेंड्स, वेलकम टू एली प्रॉपर्टी। फ्रेंड्स, मन HMDA अप्रूव्ड लेआउट 45 लाख बजट मन को ब्रांड न्यू इंडिपेंडेंट हाउस अने कंस्ट्रक्शन सेल आ प्रोजेक्ट संबंधी इनफॉरमेशन अने वीडियो शेयर वीडियो कंटिन्यू अंड प्रोजेक्ट मन HMDA रेरा अप्रूवल तो इनिशियल मन प्लॉटिंग डेवलपमेंट अने स्टार्ट अयिंदंडी। इंदुट्लो मन को 200 स्क्वायर यार्ड्स मन को 1000 स्क्वायर फीट बिल्ट एरिया तोटी ओक सिंप्लेक्स हाउस अने बैंक लोन सपोर्ट तो मन 45 लाख बजट मन वील कंस्ट्रक्शन सेल एंड वेंचर की संबंधी टोटल इंफॉर्मेशन एंड मन रोड एक्सेस सराउंडिंग डेवलपमेंट अने वाल क्लियर मन साइट लोकेशन विधा साइन बोर्ड्स अने क्लियर वीलू प्रोवाइड इध मेजर का मन शादनगर टाउन की बिफोर टूवर्ड्स मन हैदराबाद वेटू कोत्तूर नंदिगाम दर मन की मेन रोड नीचे और 500 मीटर्स डिस्टेंस मन की वेंचर अने डेवलपमेंट जी ग्राउंड लेवल व्यू अने इंतस कवर रीसेंट एलपी नंबर वी वर्क ऑलरेडी डेवलपमेंट वर्क स्टार्ट इधर हाईवे पॉइंट नीचे मन नेशनल हाईवे बेंगलुरु हाईवे पॉइंट नीचे मन प्रेजेंट नॉर्मल रोड अने मन को वेंचर की ऐक्सेस अभी वीडियो कवर बट एक्चुअल वेंचर के 80 फीट HMDA मास्टर प्लान प्रपोज्ड रोड अने मन बेंगलुरु हाईवे नीचे वेंचर की कनेक्ट टूवर्ड्स मन मेकगूड दर माइक्रोसॉफ्ट डेटा सेंटर वरकू रोड एक्सपैंड अंड मन की फ्यूचर लो रोड एक्सेस अने वेंचर की मंची अप्रिशिएशन वैल्यू दी अंड प्रेजेंट उन्न माइक्रोसॉफ्ट डेटा सेंटर संबंधी रोड एक्सेस शादनगर टाउन नुंचि अंड इक्कड नुंचि मनकु वेंचर द्वारा कनेक्टिविटी ई विधंगा उंदंडि। नेक्स्ट मनकु वीडियो कंटिन्यूएशन लो मीकु गूगल एर्थ द्वारा मन प्रपोज्ड रोड अनेदि माइक्रोसॉफ्ट डेटा सेंटर की एला कनेक्ट अवुतुंदि अंड मनकु हाईवे नुंचि मनकु रोड एक्सेस ए विधंगा वस्तुंदनेदि मीकु क्लियर गा व्यू तोटि क्लियर गा एक्सप्लेन चेस्तानु वीडियो कंटिन्यू अवुतुंदि। इप्पुडु वेंचर वाइज गा डीटेल्स एक्सप्लेन चेस्तानु 17 एकर्स लो डेवलप चेस्तुन्न ई प्रोजेक्ट अनेदि मन को HMDA रेरा अप्रूवल तो डेवलप इंदुट मन को 206 206 प्लाट उ इंदुट 70% प्लाट्स अने ओपन प्लाट सेल 30% प्लाट्स अने मन को रेसीडेंशियल इन 45 लाख इंडिपेंडेंट हाउस कॉन्सेप्ट चेप्पानो अट्ला मन को रेसीडेंशियल डेवलपमेंट अलॉट इध मन नेशनल हाईवे बेंगलुरु हाईवे नीचे मन को वेंचर की कनेक्टिविटी अने टूवर्ड्स हाई टेंशन लाइन कनबड़द हाई टेंशन लाइन वेबड़े मन को 80 फीट रोड अने मन वेंचर की कनेक्टिविटी अंड वेंचर परंगा प्रेजेंट वर्क स्टेटस अने वीडियो कवर यह वेंचर की संबंधी 100% इनफॉरमेशन अने वीडियो एक्सप्लेन वीडियो कंटिन्यू अवुतुंदी। प्रोजेक्ट इनफॉरमेशन संबंधी और क्लियर एक्सप्लेनेशन वीडियो अने दी ऐड इनफॉरमेशन नच्चिनట్లయితే लाइक द्वारा सपोर्ट తెలియజేయండి। थैंक यू। హైదరాబాద్ బెంగళూరు నేషనల్ హైవే కి పక్కనే షాదనగర్ కి అత్యంత సమీపంలో HMDA మరియు రెరా అప్రూవల్ కలిగిన వెంచర్ ఉంది। ఈ ప్రాజెక్ట్ పేరు డివైన్ సిటీ బై దివ్యభూమి డెవలపర్స్। ముందుగా ప్రాజెక్ట్ వివరాలు చూసి తర్వాత లొకేషన్ హైలైట్స్ చూద్దాం। ఈ ప్రాజెక్ట్ మొత్తం 20 ఏకర్స్ లో స్ప్రెడ్ అయ్యి ఉంది। ఇక్కడ ఉన్న టోటల్ నంబర్ ఆఫ్ ప్లాట్స్ 206। ఈ ప్లాట్ సైజెస్ 200 స్క్వేర్ యార్డ్స్ నుంచి 400 స్క్వేర్ యార్డ్స్ దాకా ఉన్నాయి। ఇది HMDA మరియు రెరా అప్రూవ్డ్ లేఅవుట్। స్క్రీన్ మీద మీరు ఎల్పి నంబర్ చూడొచ్చు। ఈ వెంచర్ మొత్తం 100% వాస్తు కంప్లైంట్। ఇక్కడ ప్రొవైడ్ చేస్తున్న రోడ్స్ అన్ని బ్లాక్ టాప్ రోడ్స్। మెయిన్ రోడ్ విడ్త్ 40 ఫీట్, ఇంటర్నల్ రోడ్స్ 30 ఫీట్ ఉంటాయి। అన్ని రోడ్స్ కి మరియు ప్లాట్స్ కి ఆ ప్లాట్ నంబర్స్ తో సైనేజ్ ని ప్రొవైడ్ చేస్తారు। ఎంటైర్ వెంచర్ కి ఫుట్ పాత్స్ ని ప్రొవైడ్ చేస్తారు। ఎలక్ట్రిసిటీ విత్ LED స్ట్రీట్ లైట్స్ ని ప్రొవైడ్ చేస్తున్నారు। డ్రైనేజ్ సిస్టం కూడా అండర్ గ్రౌండ్ ఉంటుంది। డిజైనర్ గ్రాండ్ ఎంట్రన్స్ ఆర్చ్ ని ప్రొవైడ్ చేస్తున్నారు। ఎవెన్యూ ప్లాంటేషన్ చేస్తున్నారు। చిల్డ్రన్ కోసం పార్క్ ని డిజైన్ చేశారు। ఈ పార్క్ ని బ్యూటిఫుల్ ల్యాండ్స్కేపింగ్ చేస్తారు। ఎంటైర్ వెంచర్ కి కాంపౌండ్ వాల్ ని ప్రొవైడ్ చేస్తారు। ప్రతి ప్లాట్ కి వాటర్ పైప్ లైన్ విత్ వాటర్ ట్యాప్ కనెక్షన్ ఉంటుంది। 24/7 సెక్యూరిటీ విత్ CCTV కెమెరా ప్రొవిజన్ ఉంది। రెయిన్ వాటర్ హార్వెస్టింగ్ పిట్స్ ని ప్రొవైడ్ చేస్తున్నారు। అన్ని లీడింగ్ బ్యాంక్స్ నుంచి బ్యాంక్ లోన్ ఫెసిలిటీ అవైలబుల్ ఉంది। 100% క్లియర్ టైటిల్ తో స్పాట్ రిజిస్ట్రేషన్ ఫెసిలిటీ అవైలబుల్ ఉంది। లొకేషన్ హైలైట్స్ చూద్దాం। సో మనం గూగుల్ మ్యాప్స్ లో చూస్తే ఇది డివైన్ సిటీ ఉన్న లొకేషన్। ఇంకా ఇక్కడ ల్యాండ్ కరెక్ట్ గా అప్డేట్ అవ్వలేదు గూగుల్ మ్యాప్స్ లో। ఇది ఎక్కడ ఉంది అని అర్థం కావడానికి ఒకసారి జూమ్ అవుట్ చేసి చూద్దాం। ఈ పక్కన కనబడుతుంది హైదరాబాద్ బెంగళూరు నేషనల్ హైవే 44। ఈ నేషనల్ హైవే కి పక్కనే ఉంటుంది మన ప్రాజెక్ట్। సో ఈ డివైన్ సిటీ ప్రాజెక్ట్ లో నుంచి చూస్తే నేషనల్ హైవే 44 కనబడుతుంది మనకి। సో వెంచర్ లో నుంచి చూస్తే ఆపోజిట్ లో నేషనల్ హైవే 44 ని చూడొచ్చు।
ఈ డివన్ సిటీ ప్రాజెక్ట్ కి బ్యాక్ సైడ్ లో ఉన్న ఏరియాని మేకగూడ అని అంటారు. ఇది మేకగూడ ఇండస్ట్రియల్ ఏరియా. ఇక్కడ ఆల్రెడీ చాలా కంపెనీస్ వాటి బ్రాంచెస్ ని సెటప్ చేశాయి. సో ఇలా చూస్తే ఇది మైక్రోసాఫ్ట్ డేటా సెంటర్, ఇక్కడ నాట్కో ఫార్మా, ఇక్కడ ఏరోలైట్, ఇక్కడ నోవస్ గ్రీన్ ఎనర్జీ, ఇక్కడ పోకర్నా, ఇలా చాలా కంపెనీస్ ఉన్నాయి. ఇక్కడ మైక్రోసాఫ్ట్ కంపెనీ డేటా సెంటర్స్ కోసం హైదరాబాద్ లో 3 ల్యాండ్ పార్సెల్స్ ని 2022 లో తీసుకుంది. ఆ మూడిట్లో ఇప్పుడు మీరు చూస్తున్నది ఒకటి. ఈ డేటా సెంటర్ సైజ్ మొత్తం 22 ఏకర్స్ ఉంటుంది. ఇక్కడ మీరు రైట్ సైడ్ లో నాట్కో ఫార్మా, పోకర్నా ఇంజనీరింగ్, నోవస్ గ్రీన్ ఎనర్జీ, ఏరోలైట్ ఇండస్ట్రీస్ కూడా చూడొచ్చు. ఈ మేకగూడలోనే ఇంకొంచెం ముందుకు వెళ్తే మనం పిఎన్జీ ఫ్యాక్టరీని చూడొచ్చు. ఇటువైపు నేషనల్ హైవే వైపు వస్తే ఒక 5 మినిట్స్ డ్రైవ్ చేయగానే నెక్స్ట్ వచ్చే ఏరియా షాద్నగర్. ఈ షాద్నగర్ లో కాలేజెస్, స్కూల్స్, హాస్పిటల్స్ ఇలా అన్ని ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. ఇది షాద్నగర్ రైల్వే స్టేషన్. దీనినే MMTS స్టేషన్ కింద ప్రపోజ్ చేశారు. ఇక్కడ చూస్తే ఇది ఢిల్లీ వరల్డ్ స్కూల్, ఇది DRS హైదరాబాద్ ఇంటర్నేషనల్ స్కూల్, ఇక్కడ మేధా ఇంటర్నేషనల్ స్కూల్ అని ఉంటుంది. ఇంకొంచెం ముందుకొచ్చి చూస్తే షాద్నగర్ దాటిన తర్వాత, అంటే సుమారుగా షాద్నగర్ నుంచి ఒక 5 మినిట్స్ డ్రైవ్ లో ఇక్కడ హెరిటేజ్ వ్యాలీ ద ఇండియన్ స్కూల్ అని చాలా పెద్ద స్కూల్ ఉంటుంది. ఇదే షాద్నగర్ దగ్గర ఇక్కడ నేషనల్ రిమోట్ సెన్సింగ్ సెంటర్ ఉంది. ఇక్కడే శ్రీ రామలింగేశ్వర స్వామి దేవస్థానం ఉంటుంది. ఇలా ఈ ఏరియా అంతా ఆల్రెడీ బాగా డెవలప్ అయి ఉంది. ఇప్పుడు మన ప్రాజెక్ట్ ఉన్న లొకేషన్ ని నందిగామ అని అంటాము. ఇది ఈ నేషనల్ హైవే మీద కొత్తూరు దాటిన తర్వాత వస్తుంది. ఈ కొత్తూరు దాటిన తర్వాత నెక్స్ట్ వచ్చే ఏరియా తిమ్మాపూర్. HMDA మాస్టర్ ప్లాన్ ప్రకారం ఈ తిమ్మాపూర్ దగ్గర నుంచి ఇలా ఒక రోడ్డు ప్రపోజల్ ఉంది. ఈ రోడ్డు అనేది మన డివైన్ సిటీ మీద గుండానే వెళ్తుంది. ఇలా వచ్చి పెంజర్ల మీద గుండా వచ్చి మళ్ళీ తిమ్మాపూర్ దగ్గర ఎండ్ అవుతుంది. ఈ సర్కిల్ లోపల ఉన్న ఏరియా అంతా చాలా బాగా డెవలప్ అవుతుంది. ఎందుకు అంటే ఇక్కడ ఇండస్ట్రియల్ ఏరియా ఉంది, అలానే పక్కనే షాద్నగర్ వస్తుంది, ఇటుపక్క చూసుకుంటే సింబియాసిస్ ఇంటర్నేషనల్ యూనివర్సిటీ ఉంది. ఇలా ఈ ఏరియా అంతా చాలా బాగా డెవలప్ అవుతుంది. అలానే HMDA మాస్టర్ ప్లాన్ ప్రకారం ఈ నేషనల్ హైవే 44 నుంచి ఒక అప్రోచ్ రోడ్ అనేది మన డివైన్ సిటీ వెంచర్ లోంచి వెళ్తుంది. ఇలా ఈ అప్రోచ్ రోడ్డు విడ్త్ 80 ఫీట్ ఉంటుంది. దీని ద్వారా వెంచర్ కి డైరెక్ట్ కనెక్టివిటీ వస్తుంది. సో ఇది దాటి మనం ఇంకా పైకి చూస్తే నేషనల్ హైవే మీద ఈ కొత్తూరు దాటిన తర్వాత ఏరియాలో స్టాట్యూ ఆఫ్ ఈక్వాలిటీ ఉంటుంది. దాని పక్కనే మనం జిమ్స్ మెడికల్ కాలేజ్ ని చూడొచ్చు. ఇది దాటిన తర్వాత నెక్స్ట్ వచ్చే ఏరియా మనకి ORR మీద Exit 16. ఈ ORR Exit 16 నుంచి డివైన్ సిటీ దగ్గరికి సుమారుగా 20 నుంచి 25 మినిట్స్ లో రీచ్ అవ్వచ్చు. అలానే ఈ Exit 16 దగ్గర ఉన్న రాజీవ్ గాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ దగ్గర చాలా మాసివ్ డెవలప్మెంట్ జరుగుతుంది. ఆల్రెడీ వన్ ఆఫ్ ద బిజీస్ట్ ఎయిర్పోర్ట్ అయిన హైదరాబాద్ ఎయిర్పోర్ట్ లో 7,500 crore rupees బడ్జెట్ తో టెర్మినల్ 2 ని డెవలప్ చేస్తున్నారు. వర్క్స్ ఆల్మోస్ట్ ఫినిష్ అయిపోయాయి. ఈ 2023 జూన్ కల్లా టెర్మినల్ 2 ని ఓపెన్ చేస్తారు పబ్లిక్ యూజ్ కోసం. అలానే రాయదుర్గ్ దగ్గర నుంచి శంషాబాద్ ఎయిర్పోర్ట్ కి మెట్రో ఫేజ్ 2 ని అనౌన్స్ చేశారు. ప్రస్తుతానికి గ్రౌండ్ వర్క్స్ జరుగుతున్నాయి. ఈ రెండే కాకుండా శంషాబాద్ లో ఎయిర్పోర్ట్ కి దగ్గరలో 60 ఏకర్స్ ల్యాండ్ లో వరల్డ్ ట్రేడ్ సెంటర్ రాబోతుంది. ఇది ఇండియాలోనే అతిపెద్ద వరల్డ్ ట్రేడ్ సెంటర్ కాబోతుంది. ఇలా ఎయిర్పోర్ట్ ఎక్స్పాన్షన్, వరల్డ్ ట్రేడ్ సెంటర్, మెట్రో ఫేజ్ 2 లాంటి ప్రాజెక్ట్స్ తో ఈ ఏరియాలో మాసివ్ డెవలప్మెంట్ జరుగుతుంది. సో ఇవి ఈ డివైన్ సిటీ ప్రాజెక్ట్ కి నియర్ బై జరుగుతున్న డెవలప్మెంట్స్ గురించి వివరాలు.